距離確認教宗出訪西班牙嘅時刻越嚟越近，至少呢個係馬德里總主教喺梵蒂岡一次會議之後所講嘅。西班牙教會嘅代表團出席咗呢次會議。呢次係由梵蒂岡國務卿召集嘅第一次會議，目的係開始思考並規劃教宗聖父出訪西班牙嘅行程。我能夠講嘅係行程包括馬德里、巴塞隆拿，然後加那利群島會係第3站。雖然正式日期尚未確定，科博樞機形容呢次訪問係西班牙人民巨大嘅喜樂。確實，雙方關係良好，而我相信西班牙一直好需要並且持續請求教宗來訪，至今已經有好長時間。所以我認為如今打開呢扇門，為每一個人都係喜樂同希望嘅原因，無論係為西班牙政府同教會都係咁樣。回顧歷史，上一次到訪西班牙嘅教宗係本篤16世。2011年，佢到馬德里出席普世青年節。自此之後，已經有15年冇教宗踏足西班牙。由於移民危機，教宗方濟各確實曾經表達到訪加那利群島嘅願望。Io penso un po' questo, andare alle Canarie, perché lì sono situazioni dei migranti che vengono al mare e vorrei essere vicino ai governanti, al popolo delle Canarie。呢個係一次引發西班牙民眾巨大興趣嘅旅程，可惜嘅係，由於教宗方濟各嘅健康問題，最終無法成事。